Elsa。我毋是 Elsa。 Anna。是，我是 Anna。你毋是馬魯克？嗯。你是 Anna。對。少年呢？我毋是馬可，我是我毋是少年，我是馬可。姐啊！我毋是馬，我是馬可。大小姐。我毋是大小姐，我是馬可。 Elsa。我毋是 Elsa。 Anna。是，你毋是馬魯克？你是 Anna。對。你是 Anna，我是安怎？你是 Elsa。我無愛伊的衫就歹。無啦，無就歹啦。我無佮意伊的衫就爽啊。無啊，會使啦。無愛啦。會使穿啊。我較佮意 Anna 的衫。袂使，我上佮意，我無佮意安安尼，我無我上佮意安娜的衫，你無佮意安娜的衫，你。我佮意安娜的衫，我無佮意 Elsa 的衫。我無佮意安娜的衫。彼是啥？香膏你欲食一喙無？無愛啊。啊，你欲上食你上佮意的較珍珠的魚仔無？好啊。好緊食。我上佮意魚仔。好。啊！你捡豆豆我去啊！嘿啊，誰叫你跤手仔慢？嗯。緊食，我明仔載才閣煮魚仔無？ I ate it all. If you don't hurry up with the dinner, I'm gonna eat the cake. No, that's my cake. So hurry up and eat your dinner. And I can share with you your cake. Thank you. But you still gotta hurry up with the dinner. Mommy can, I can. Look, I almost finished, and then I can eat the cake. So come on, get on with it. 就大壞啊！你大了蒜頭。咁咪全部咧。當做兩喙啊！好，就多了。你那個皮仔較大。 That garlic that I just ate is even bigger than your nose. Oh, bigger than mommy nose. 慢吃啦。快點，快點，給我吃呀，然後點。嗯啊，好。明仔載才閣煮魚仔，好無？袂無？等下雞卵糕，恁兩个一人一半，袂使偷食對方的，聽著無？啊，你捌食？我共我的分量出來，較免恁爾食甲無爽快，聽無？聽。阿爸欲食你的雞卵糕，愛經過你的同意，你知影無？阿爸烏你的雞卵糕，你共我講，我共拍。啊，你若烏我的雞卵糕，我敲電話共你拍。袂，彼馬路高的雞卵糕。啊！因為伊有靠山。誠無公平，誠社會遮爾無公平。欲食一寡香菇無？欲啉一寡湯，啉一寡。好啉的。阿淡仔伊喲，彼是薑的味，來啊。你啉者，啊，我啉者。啊，燒啊！燒。按呢袂燒啊，閣分落。愛食啉湯啉飯。嗯，好啉的。足好啉的對吧？香菇的芳味足夠對吧？你敢有看彼周杰倫彼齣？周杰倫，嗯，毋感覺。有香就要豉油的。有啊。看彼皇帝講的彼，對皇后講的。講啥？伊毋是攏佮伊大漢後生佇遐咧鬥，啊攏無愛佮伊睏。啊，伊就佇飯桌懸頂講，伊冷冷言冷語，就是有病。時間就叫伊食藥啊。按呢我就無大漢啦，我會大閣開。我會變你白痴，小在共房間代誌提出來飯桌懸頂講。特別我看著彼句我就想欲笑。有病就愛食米香。囡仔耳仔嗡咧哦，毋好驚著哦，欲放哦，欲放哦，欲。